މި ހަފްތާގަ ފާހަގަކޮށްލެވުނު މުހިއްމު ހަބަރުތަކުގެ ސުރުޚީތަކަކީ، އޭއޯ ނިއުސްގެ ގާފްދާލް ބިއުރޯ ހުޅުވޭ، 22 ޒުވާނުންނަށް ނޫސްވެރިކަމުގެ ދާއިރާއިން ތަމްރީނު ކުޅުކޮޅު. ތިނަދޫގަ ގާއިމްކޮޅު ކޮވިޑް ފެސިލިޓީގެ މަސައްކަތް ނިމި، މިނިސްޓްރީއާ ހަވާލުކޮޅު ޚަބަރާ. ކައުންސިލްގެ 2021 ވަނަ އަހަރު އަހަރީ ބަޖެޓެއް ތިނަދޫ އިސްރަށްވެހިންގެ ބަޖެޓެއް ހަދަންނެ ކަމަށް ތިނަދޫ ކައުންސިލުން ބުނި ޚަބަރު. މި ޚަބަރުތަކާ އެއްކޮށް އިތިރި ޚަބަރުތަކެއް މި ހަފްތާގެ ޚަބަރުގައި. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. އޭއޯގެ ގާފްދާލް އަތޮޅޭ ހަފްތާގެ ޚަބަރަށް މަރުޙަބާ. މި ހަފްތާގެ ޚަބަރުތަކާ އެއްކޮށް މި ބައްދަލުކޮށްލޫ ހާޒިފް މުޙައްމަދު. ދެން ޚަބަރުތަކުގެ ތަފްސީލާގެން ކުރިއަށް އެންނެ. މި ހަފްތާގެ ޚަބަރުތަކުގެ އެންމެ ފެރަތަމަ މި ބަލައިލަންނު އޭއޯ ނިއުސްގެ ގާފްދާލް ބިއުރޯ ހުޅުވައި ތިނަދޫން 22 ޒުވާނުންނެއް ނޫސްވެރިކަމުގެ ދާއިރާއިން ތަމްރީން ކޮށްދިން ޚަބަރަށް. އޭއޯ ނިއުސްއާއި ސަދަން ކޮމިއުނިޓީ އެމްޕަވަރމަންޓް އެސޯސިއޭޝަން އޮފް މޯލްޑިވްސް ސްކީމްއާ ގުޅިގެން ތިނަދޫގައި ދެ ހަފްތާގެ މުއްދަތަކަށް ކުރިއަށް އޮޑަ ނޫސްވެރިންގެ ތަމްރީން ކޮޅުމުގެ ޕްރޮގްރާމްގައި ތިނަދޫން 22 ޒުވާނުންނެއް ތަމްރީން ކޮށްޓެ އޭއޯގެ ގާފްދާލް ބިއުރޯ ތިނަދޫއެއް ހުޅުވައިލިޔާ. ހުވަދޫ ބަހުން ހަބަރާއި މައުލޫމާތު ގެނަހަދޭނެ މި ބިއުރޯ ރަސްމީކޮށް ލޯންޗްކޮށްފައިވެންނު ސްކީމްގެ ފަރާތުން ތިނަދޫގެ ކުރިއަށް އޮޑަ ނޫސްވެރިންނަށް ތަމްރީން ކޮޅުމާއި ޗައިނާ ބަހަށް ދަސްކޮށްދިނަ ކޯހާއި ނިންމުމުގެ ގޮތުން ބޭއްވި ރަސްމިއްޔާތެއް. އޭއޯ ނިއުސްގެ ނެވަވަނަ އަހަރީ ދޮހަޔާ ގުޅުވައިގެން މިއަހަރު އޭޕްރީލް މަހު 20 ވަނަ ދުހާ އޭއޯ ޗެނަލްގެ ނަމުގައި ފައްޓާ ހެވެނެ މި ޗެނަލަކު ދެކުނުގެ ބަހުރުވަ ދިރުވައި އާލާ ކޮޅުމުގެ މަގްސަދުގައި ދެކުނުގެ ހަތަރެއް އަތޮޅަށް ހާއްސަކޮށްގެން ކުރިއަށް އެރަނެ ޗެނަލެއް. އެގޮތުން އޭޕްރީލް 20 ވަނަ ދުހާން ފައްޓައިގެން އައްޑޫ ބަހުން ހަބަރު ކިޔައި އަދި ތަފާތު އެކި ޕްރޮގްރާމްތަކެއް އައްޑޫ ބަހުން ގެނަހަދެމުން އާފައިވެނެ ވޭލެ. ސެޕްޓެމްބަރު މަހު 3 ވަނަ ދުހާ ފުވައްމުލަކު ބިއުރޯ ހުޅުވައި، ފުވައްމުލަކު ބަހުން ހަބަރާއި މައުލޫމާތު ގެނަހަދެންނަން އަސް ވެންނު ފައްޓާހައި. މި ތިނަދޫގަ މިހާރު މި ކުރިއަށް ގެންދާ ޖާނަލިޒަމް ކޯސް، ނޫސްވެރިން ތަމްރީނު ކުރުމުގެ ކޯހުގެ މައިގަނޑު މަގްސަދަކީ ތިނަދޫގަ އަދި ވަކިން ހާއްސަކޮށް ގާފްދާލުގަ ޒުވާނުންނަށް ނޫސްވެރިކަމުގެ ދާއިރާއިން މަސައްކަތް ކުރާނެ ފުރުސަތު ހޯދައިދިނުމާ އަދި ތަމްރީނުވުމަށް ފަހު އެ މަސައްކަތް ކުރާނެ ޕްލެޓްފޯމެއް ހޯދައިދިނުން. އެއީ އަސްލު މި ކޯސް ކުރިއަށް ގެންދިއުމުގެ މައިގަނޑު މަގްސަދަކީ. އޭއޯ ނިއުސްއާ ސްކީމް ގުޅިގެން ދެކުނު ހަތަރެއް އަތޮޅަކުން ނޫސްވެރިންނަށް ތަމްރީން ކޮށްޓެ ނޫސްވެރިކަމުގެ ދާއިރާއިން ޒުވާނުންނަށް އަހުލުވެރި ކެރުވަންނަން މަސައްކަތެއް ކެރަމުން އެނެވޭލެ. މި ޕްރޮގްރާމޭ ބައިވެރިވި ދަރިވަރުންނެ ތެރެއިން އެންމެ ފާހަގަކޮށްލެވޭނެ ދަރިވަރުންނަށް ގައުމުން ބޭރެ ދާއިރާއިން މަތީ ތައުލީމް ހާސިލް ކޮޅުމުގެ ފުރުސަތާ ވެންނު ހުވައިދީފައި. ކޮވިޑް-19 ޖެހެނެ ބަލި މީހިންނަށް ފަރުވާ ދެންނަން ގާފްދާލް ތިނަދޫގައި ހެދި ފެސިލިޓީގެ މަސައްކަތެއް ނިންމައި، ޕްލޭނިން މިނިސްޓްރީއާ ހަވާލުކޮށްލިޔާ. ފެސިލިޓީގެ މަޝްރޫއު ހިނގުވީ އެމްޓީސީސީން ބުނު 20 ދުހާއެ ތެރޭ އެތާގެ މަސައްކަތެއް ނިންމައިލައި، ޕްލޭނިން މިނިސްޓްރީއާއި މިހިދަ އެތަނާ ވެންނު ހަވާލުކޮށްފައި ކަމަށް. ތިނަދޫގައި ހެދި ފެސިލިޓީއަކު ޖުމްލަ 27 އެދުގެ ޖާގައިގެ ތަނެއް ކަމާއި، އައިސީޔޫގެ ފަހަ އެދެއް އަދި އޮބްޒަވޭޝަންގެ 22 އެދެއް ބާހައި ހުންނޭ ކަމަށް އެމްޓީސީސީން ވެންނު ބުނެފައި. ތިނަދޫއެ ކޮވިޑަށް ފަރުވާ ދޭނެ ފެސިލިޓީއެއްގެ ގާއިމް ކެރަންނަށް ނިންމު އެރަޓުން ޕޮޒިޓިވްވީ ލޮޅެ މީހާ ގާފަލިފް ވިލިގިއްލޭ ހުންނަ ރީޖަނަލް ކޮވިޑް ފެސިލިޓީއަށް ފަރުވާ ދެންނަން އޮޑަމެ، އެއާ ވިލިގިއްލަން އަރުވަންނަން ދެކޮޑެ ހަދައި އެރަޓު ބައިކެންނަ މުޒާހަރާ ކޮޅުމާ ގުޅިގެން، ފަހުން އެމީހަން އިތިރި ފަރުވާއެއް ދެންނަން މާލެ އެރިފައި ވެންނު ސީޕްލޭންއެއް ޗާޓާ ކޮށްގެން. ކަންތަތި މިހެން ވެގެން ގިޔަމައި ކޮވިޑް ފެސިލިޓީއާ އެހެން ރަޓަކަށް ބަދަލު ކެރަންނަން އަޑެއް އުހުލާހައި އުވައި، ފަހުން ހުވަދޫ އަތޮޅުން ބައްލަން ޕޮޒިޓިވްވީ މީހިންނަށް ވެންނު ވިލިގިއްލެ ފެސިލިޓީއިން ފަރުވާ ދެންނަން ފައްޓާހައި. 2021 ވަނަ އަހަރޭ ބަޖެޓުގައި ހިމަނައިގެން ދާއިމީ ގޮތަކަށް ކުރިއަށް އެރަން ކްލަބަކަށް ތިނަދޫ އިސް ރަށްވެހިންނެގެ ކްލަބާ ހަދަންނޭ ކަމަށް ތިނަދޫ ކައުންސިލްގެ ރައީސް އަލީ އަމްޖަދު ބުނެފި. ބައިނަލްއަގްވާމީ އުމުރުން ދުހާވީ މީހިންނެގެ ދޮހަޔާ ގުޅިގެން ސަރަހައްދީ ޖަމިއްޔާއެއްކަމަށް ވެނެ ސްކީމް އޭ ގާފްދާލް ޗެޕްޓާއިން އިސްނަގައިގެން ތިނަދޫ ކައުންސިލްގެ އެހީތެރިކަމާއެކު އުފެއްދި މި ކްލަބާ ރަސްމީކޮށް ހުޅުވައިދިންނު ތިނަދޫ ކައުންސިލްގެ ރައީސް އަލީ އަމްޖަދު. މިދެ އިސްރަށްވެހިންނަ ކްލަބަކު މި ސްކީމްގެ މި ކޮޅުން އާލިގެ ސްކީމުން ހުށަހެޅި ޕްރޮޕޯސަލެއްގެ މަންތަ، ތިނަދޫ ކައުންސިލުންގެ ޕްރޮޕޯސަލާ ހަމަ ފުދޭ ވަރަކަށް ޕޮޒިޓިވްކޮށް ވިސްނާ ސިންމާ ދީ ހަމަ ތިނަދޫގެ ކޮންމެހެން އަސް ދުވަސްވީ މީހުންނަށްޓަކައި އޮންނަންޖެހޭ ކްލަބެއް ގޮތުގެ ތިނަދޫ ކައުންސިލުން ދެކެނަ. ދެން އޭގެން އެކަންނުވެގެ އަހަރު މިހިސާ ކެނުވޭލެ އެ ބަޖެޓަސް ނުހުންނެ. އެހެން ފެހޭސް ބައިކެން ހުށަހެޅި ޕްރޮޕޯސަލެއް ވީމަ އެނެ އަހަރު ބަޖެޓާ ހަނަން ހެދަނެ ވޭލެ. އެ ސްކީމްގެ ހުށަހަޅާ ޕްރޮޕޯސަލަށް ވަރަށް ބޮޑަށް ރިއާޔަތް ކޮށްފައި، އެ ރަށްވެހިންނަށް ކްލަބާ ދާއިމީ ގޮތެއްގެ ތިނަދޫގެ ހަމަ ކުރިޔަށް ގެންދިޔަކަށް ވިސްނަން. ދެން އޭގެ އަދި ހުންނޭ މިސާލު ސްކީމުން އެ ހިޔާލާ ދެން ނުފޭ ޕްރޮޕޯސަލް ލައިގެން އޮންނަ އެހެން ސްކީމުން ހުއްޓިފައި ކޮންމެސް ގޮތެއްގަ ރާވާ ހިނގުވަން ކިހިނަކުންތޯ ވާ، އަދި ކިހިނަކުންތޯ ވާ އެ ކްލަބްގެ އިފްތިތާޙު ކަންތަކެއް ކުރިޔަށް އެރަންނަ މިސާލަކަށް ކްލަބްގެ ރައީސަކު ކޮބާ ކާކުތޯ ވާ، އެ ކްލަބާ ހިނގުވަން ނިކާއި، އަދި އެކަމުގެ އެކްޓިވިޓީސް ކަލަންޑަރ ސަދަންނަ ކްލަބް، ސޮރީ، ސްކީމު. އެކަމަކު އަދި ސީދާ ފަންޑް ކަމެއް ނޫން. އެހެން ފިޔަސް ކުރިޔަށް އޮތާގެ މަ ގަބޫލު ކުރަން އެނެ އަހަރު ބަޖެޓް ކުރަން ލައިގެން އަހަރަން ކޮންމެސް ކަހަލަ ކަންތައް ހިނގުވެން އެކަމަކު ހަމައެކަނި ހިޔާލެއް ހަމަ ތިނަދޫ ކައުންސިލުން ހަމަ ބޭނުންވޭ އެނެ އަހަރު ބަޖެޓް ކުރަން ލައިގެން ފަސް އަދި ދާއިމީ ގޮތެއްގެ ހަމަ ކުރިޔަށް ގެން. އެއްކަލަން ގަސް މިސާލުން ފޮއްޓީގެ ފޭ ދެން ހަމަ ބައިވަރު އާއްމު ފަރުދުންގެ އެހީތެރިކަމާ އަދި މިސާލުން ފޭ ވިޔަފާރިތަކުގެ އެހީތެރިކަމާ ކުލަބާ ހިނގައިގަންނަ އޭގެ ސަބަބުން މި ކޮމިއުނިޓީ ތެރޭގެ ހަމަ ދުހާވި މީހުންނަށް ވަރަށް ރަނގަޅު ކަންތައް. ވަކިން ހާއްސަކޮށް އެ މީހުންނަށް އުފާވެރި ދުވަސްތަކެއް ލިބުމަށް ހަމަ ގާތަކަށް. އެ އަސްލު މި އުމުރުން ދުހާވި މީހުންނަށް ކްލަބާ ބެލުން ތަން ކައުންސިލުން ވަންނަ ބޭނުންވާ. މި ކްލަބާ އުފެއްދުމުގެ ބޭނުމަކު ތިނަދޫގައި ދިރިއޮންނަ ދުހާވީ މީހުންނަގެ ހައްގުގައި މަސައްކަތު ކެރަނަ ބައިކިންނެ ތެތްކަމާއި އަދި މުޖުތަމަޢުއަށް އެމީހުންނެ ކޮށްދީފައިވެނެ ކުލަ ބޮޑެ ތެތްހެ ޚިދުމަތަކަށް ޝުކުރުވެރިވުމުގެ އިތިރަށް އެމީހުންނަށް އުފާވެރި ހިތްހަމަޖެހޭނެ ކަހަލަ ވަގުތުތަކެއް ހުވައިދިނުމާއި، އެމީހުންނަގެ އަގަވަޒަންކޮށްޓެ މުޖުތަމަޢުގެ އެކި އެކި ކަންކަމުގައި އެމީހުންނެ ވީ ވަރަކުން ބައިވެރިކޮޅުވުމާ ކަމުގައި ގާފްތާލް ޗެޕްޓާގެ ޗެއާޕާސަން އަމީޒާ އަފީފް ވެންނޫ ބުނެފައި. މި ކްލަބަކު ތެނަދޫއެ ދިރިއޮންނަ 55 އަހަރުން މަންތޭ މީހުންނެ ބައިވެރިކޮށްގެން ހިނގުވަނެ ކްލަބަކަށް ވެނެވޭލޭ. މި ކްލަބްގައި ބައިވެރިވެންނަން އިސް ރަށްވެހިންނަގެ ދަފްތަރުގައި ރަޖިސްޓްރީ ވެނެ މީހުންނަގެ އެތެރެން ބޯޑް މެމްބަރުންނެ ހޮވެނެ ގޮތަށް ވެންނޫ ހަމަޖެހިގޮހޮ. އަދި ބޯޑް މެމްބަރުންނަގެ ހިންގުންތެރިކަމާއެކު އިސް ރަށްވެހިންނަށް ހާއްސަކޮށްގެން އެކި ކަހަލަ ހަރަކާތްތަކެއްގެ ދާއިމީ ގޮތަކަށް ކުރިއަށް އެރަންނަންވެސް ވެންނޫ ނިންމާހައި. މީގެ އިތިރަށް ތެނަދޫ ދުހާވީ މީހުންނަށް ދިމާވެނެ އެކި ކަންކަމުގައި އެހީތެރިވުމުގެ އިތިރަށް އެއްވެސް އިހުމާލެއް އެމީހުންނާ މެދު ވެނެފެހޭ އެކަމުގެ އަޑެއް އުހުލައި އެހީތެރިކަން ފޯރުކޮށްދެންނަން މި ކްލަބުން ވެންނޫ ނިންމާހައި. ތެނަދޫ ޔޫތު ފުޓްބޯޅަ ކްލަބް، ޓީވައިއެފްސީއާއި، ތެނަދޫ ޔޫތު ކައުންސިލާއި ގުޅިގެން ތެނަދޫގައި ބާނެ ފެރަތަން އަންހެން ފުޓްސަލް މުބާރާތެއް ބައިވެރިވުމުގެ ފުރުސަތު ހުޅުވައިލިޔާ. މިއަހަރެ ނޮވެމްބަރު މަހު 11 ވަނަ ދުހާ ފައްޓަނެ ގޮތަށް ހަމަޖެހިގޮހޮ ވެނެ މި މުބާރާތާ ބެހެނެ ގޮތުން ޓީވައިއެފްސީގެ ފައުންޑާ މެމްބަރު މުހައްމަދު އަހުމަދު ހިލްމީ ބުނޫ، މީބޫ ތެނަދޫއަށް ނިސްބަތުވެނެ އަންހެން ފުޓުބޯޅަ ޓީމެއްގެ އުފެއްދުމުގެ މަގުސަދުގައި ކުރިއަށް އެރަނަ މުބާރާތެއްކަމަށް. ކޮވިޑް 19 ހެދީ މި މުބާރާތާ މިކަލެ ހަމައެކަނި ތެނަދޫ ޓީމުތަކަށް ހޮޅުވައިގެން ކުރިއަށް އޮޑަށްކަމަކު، ކުރިއަށް އޮއްތާ މީބޫ މުޅި އަތޮޅަށް ހޮޅުވައިގެން ބާންނޭ މުބާރާތެއްކަމަށްވެސް މުހައްމަދު ވެންނޫ ބުނެފައި. ތެނަދޫއަކު ވަރަށް ކުރިއަށް ފައްޓައިގެންވެސް ކުޅިވަރަށް ލޯބިކަރަން ޒުވާނުންނެ ގިނަ އަދި ރާއްޖޭ ފެންވަރުގެ މުބާރާތްތަކުގައިވެސް ރަނެ ވަނަތަކެއްގެ ހޮވާހެއްވެނެ ރަޓަކަށް ވެނެވޭލޭ. ކުޅިވަރުގެ ރޫހު މިރަޓު އާލާ ކެރަންނަން ޓީވައިއެފްސީއިން ގިނަ މަސައްކަތްތަކެއް ކެރަމުން އެނަކަމަށް ފާހަގަވޭ. 2019 ވަނަ އަހަރެއް ކުރިއަށް ކޮޑު ސަރުކާރުން ގާފްތާލް ހޯޑެއްދޫގައި ފުއްޓި ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރުގެ މަސައްކަތެއް ވީ ނުވޭކި ނުހެކި ހުއްޓައި، ހުއްޓިގޮހޮ އޮތުމަށްފަހު އަލުން އެ މަސައްކަތާ ފައްޓައިގެން ކުރިއަށް އެންނަ ކަމުގައި ހޯޑެއްދޫ ކައުންސިލުން ބުނެފި. ހޯޑެއްދޫ ރަޓު ކައުންސިލްގެ ނާއިބް ރައީސް މުހައްމަދު އަޝްރަފް އޭއޯ ނިއުސްއަށް މައުލޫމާތު ދެމުން ބުނޫ، ފުވައްމުލަކު ކުންފުނިއަކުން ހޯޑެއްދޫގައި ކޮންޓްރެކްޓް މަސައްކަތު ކެރަންނޭ ބައިކެންނާއި މަސައްކަތާ ހަވާލުކޮށްގެން 12 މިނެއްގައި މިހިދެ މި މަސައްކަތާ ކުރިއަށް އެންނަ ކަމުގައި. އަޝްރަފް ބުނޫ، އަލުން މި މަސައްކަތާ ފޮއްޓި ވޭލޭ މިނިސްޓްރީގެ އެދުމުގެ މަންތެން މި ސެންޓަރު ކުރީގެ މިނެ ބަދަލުކޮށްޓެ މިހިދެ ވެންނަވު 180 ފޫޓަށް މިނެ ބޮޑުކޮށްޓެފައި ކަމަށް. ހޯޑެއްދޫ ކައުންސިލުން މި މަސައްކަތަށް އަލުން ބިޑަށް ހޮޅުވުމާއެކު، ބިޑާ ކާމިޔާބު ކޮޅަ ފަރާތުން މަސައްކަތަށް ކެރަންނަން ފޮއްޓީތާ މިހިދެ 1 މަހަށް ވެފައި ވެނެވޭލޭ. ކުރިއަށް އޮތެ 60 މަހެއްގެ ހައި ދުހާ އެތެރޭ މަސައްކަތަށް ނިމީ ރައްޔިތުންނަށް މިތާ ބޭނުން ވިޔަނަ ވަރާ ވެންނޭ ކަމުގައި ބުނެފައިވޭ. ރައްޔިތުން މިކަމާ ހަމަ ވަރަށް ބޮޑަށް މި ރަނގަޅަށް ކަމެއްގެ ގޮތުގައި ފާހަގަކޮށް، މިކަމާ ވީހޭވެސް އަވަސް މުއްދަތެއްގެ ނިމީގެން ރައްޔިތުންނަށް ޚިދުމަތެއް ލިބިގަތުމަށް ބޭނުންވަނީ. މީދެ މިލަޓު ހާލަތެއް އޮތެ ގޮތުން ފައި ބަނދަރުގެ ދެކުނު ފަރާތަށް ވަގުތީ ގޮތަކަށް ކުނު މެނޭޖް ކުރުމުގެ ކަންތައް ކުރިއަށް ލިޔަންނު އެތާލް ކުނު އުޑެން ބައިބައި ހަމަ މި ދަގަނޑާއި ލަކުޑާއި މި ފުޅަވަޑަން ސާމާނެއް މި ދޭގަނޑަށް އުޑައި މިރަޓުގެ ކުނު ކަންތައް ހަމަ ވަރަށް ރަނގަޅަށް މެނޭޖް ކިރަމުން އެންނު. އެހެންވިޔަސް އެންމެ ރަނގަޅަށް ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރެއް ނެތިމައި އެންމެ ރަނގަޅަށް ގޮތަކަށް ކުރިއަށް ނުގިފައެއްނު އުއްމީދު ކިރަންނު. މި ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރާ ނިމީގެން ގިޔަމަ ހޯނޑެއްދޫގެ ކުނި ހަމަ މި ރަނގަޅަށް މެނޭޖުވެ ރައްޔިތުންނަށް އޭގެ ފައިދާތަކެއް ކިރަމުން އެންނޭ ކަމަށް. ހޯޑެއްދޫ މިހިދެ ކުނު މެނޭޖް ކޮޅުމުގެ ކަންތަތި ޖެޓީއޭ ދެކުނު ކޮޑު ކުރިއަށް އެރަނަ ވޭލޭ. ހަލައިގެވެނެ ކަހަލަ އެއްތެތި ދިޔަން އޮޑައި ކުނު ނައްތައިލުމުގެ ކަންތެތި ވަގުތީ ގޮތުން ވިޔެންނަން އޮތެ އެންމެ ފުރިހަމަ ގޮތުގައި ކެރެމުން އޭނަ ކަމުގައި އެރަޓު ކައުންސިލުން އިތިރި މައުލޫމާތު ދެމުން ވެންނު ބުނެފައި. އެރަޓު ރައްޔިތުންނަށް ދެކެނާ ގޮތުގައި ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރެއް އެރަޓު ނެތުމާއެކު، ކުނު މެނޭޖް ކޮޅުމުގެ ކަންތެތި އެންމެ ރަގަޅު ގޮތުގައި ގޮހޮފައި ނުވެނެވޭލޭ. މި ސެންޓަރާ އޮޑައި ނިމުމާއެކު ރަޓު އުފެދެނެ ކުނު އެންމެ ރަގަޅު ގޮތުގައި މެނޭޖްވެ، އެކަމުން އެރަޓު ރައްޔިތުންނަށް ވަރަށް ބޮޑެ ފަސޭހަތަކަކާއި ފައިދާތަކެއް ލިބިގެން އިޔެންނޭ. އިހު ޒަމާނުން ފައްޓައިގެން އަސް ހޯޑެއްދޫއަކު ދަޑުވެރިކަމުން ހުވަދުއަތޮޅުގައި ފާހަގަވެން ރަޓެކެއް. އެރަޓު ދަޑުވެރިންނަކު މަސައްކަތުގެ ކެތެއްމެ ދަތިތަކެއް ހުއްޓިޔަސް ހިތްވަރާއެކު މަސައްކަތް ކެރެމުން އެނެ ބައިކެންނެ. ދެން މި ގެނަހަދެންނަވ މި ހަފްތާގެ ހާއްސަ ރިޕޯޓާ. އާބާދީގެ ގާތްގަޑަކަށް 15,000 މީހުން ދިރިއުޅުންނަ ގާފްތާލް އަތޮޅަކު ދަޑުވެރިކަން ފުޅާ ދާއިރެއްގެ ކެރެމުން އެނަ އަތޮޅެއް. މީގެ ތެރެއިން ގާފްތާލް ހޯޑެއްދޫއަކު މަސްވެރިކަމާ އައްޓޭ ދަޑުވެރިކަމުން އާމްދަނީ ހޯމުން އެނަ ރަޓެއްކަން ފާހަގަވި. މިރަޓުގެ ބިމުގެ ފަސް ބައިކުޅަ އެއްބަޔަކު ދަޑުވެރިކަމަށް ހާއްސަ ކޮށްފައިވެނެ ބިމެއް. އާބާދީގެ ގާތްގަޑަކަށް 900 މީހުން ދިރިއުޅުންނަ ހޯޑެއްދޫއަކު ދަޑުވެރިކަން އެންމެ އިހު ޒަމާނު ފައްޓައިގެން ކެރެމުން އެނެ، އެ މަސައްކަތުން ދިރިއުޅުމުގެ ޒަރޫރީ ބޭނުންތަކެއް ފުއްދެމުން އެނަ ރައްޔިތުން ދިރިއުޅުންނަ ދަޑުވެރި ރަޓެއް. އެހެންވިޔަސް މިރަޓު ދަޑުވެރިން ހިތްތަކަށް މިހިދި މިވެންނު މާޔޫސްކަން ވެރިވެ، މި މަސައްކަތުން ލިބެނެ ނަފާ މަދެވެ، މިކަމުން ކުރިޔަށް ގިޔުމަށް ދަތި އުދަގަލުތަކަކާ ކުރިމަތިލަންނަން ޖެހިފައި. ބުރަ މަސައްކަތުން ދަޑު ގޮވާމަ ހަދުވަންނާ ދެކޮން ކުއްލިއަކަށް މޫސުމަށް އެނަ ބަދަލާއެކު މުޅި ދަޑު ފެނަގޮޑުވެ، ހެދެވީ ތެއްޔެހެ ގޮވާމަ ހަލައެކިވެ، ކޮޅެހެ ތެއްޔެހެ މަސައްކަތެއް ފަންހުލުން އިޔަންތަނާ މީއެއްނު ފެނެމުން. ފެނަބޮޑުވުމުގެ މައްސަލާގެ އިތިރަށް ދަޑުވެރިކަމަށް ބޭނުންވެނެ ބޭހެއް ފަދަ ތަކެތި ލިބުމުގެ ދަތިކަމާސް އެރަޓުގެ ދަޑުވެރިން ވެންނު ފާހަގަ ކޮށްފައި. ބޭހެއް ފަދަ ތަކެތި އަގުބޮޑު ވުމާއި، އެ ތަކެތި ލިބުމަށް ދަތިތަކެއް ދިމާވެނެ ކަމާ ހޯޑެއްދޫ ދަޑުވެރިން ފާހަގަކޮށްދިނަ. ހަމަ މިހެން، ހޯޑެއްދޫ ރައްޔިތުންނަށް ބޭނުންވެނެ ވަރަށް ދަޑުބިމެއް ނެތުމާއި، ދަޑުވެރިކަމުން ލިބެނެ ތަކެތި މާކެޓް ކެރަންނެ ރަގަޅު ގޮތެއްގަ ފަހިވެފައި ނެތުމަކުވެސް ރައްޔިތުންނަށް ބޮޑު ޝަކުވާއެކެއް. 2005 ވަނަ އަހަރޭ ހޯޑެއްދޫން 14 ހެކްޓަރުގެ ބިމެއްގެ ހޮރައިޒަން ފިޝަރީޒް ކޮމްޕްލެކްސްއިން ދިނިމޭ ދަޑުވެރިން ކުރިމަތިލަން ޖެހުނު ދަތި އުދަގަލަކާއި. ދަޑުވެރިކަމުގެ މަސައްކަތް އެންމެ ރަގަޅަށް ކެރެމުން އާ ސަރަހައްދުން ރަޓުގެ ތިނެ ބައިކުޅަ އެކެއް ބައިހާ ބޮޑަށް ބިމެއް ނެގުމާއި ގުޅީގެން ގިނަ ބައިކެނެގެ މަސައްކަތެއް ގެއްލިގެން ގިޔައި. އަދި ހޮރައިޒަން ހުންނަ ސަރަހައްދަކު ދިޔަގަޑާ ގާތެ ސަރަހައްދަކަށް ވެފައި، މީގެ ކުރިޔަށް ދަޑުތަކުގެ ފެނަބޮޑެ ވިޔަސް ފަސޭހަކަމާއެކު ފެނަ ބޭރެވެނެ ގޮތެއް ވީ ފެހޭސް، އެކަމާ މިހިދި ވެންނަން ނެންކަން ދަޑުވެރިން ފާހަގަކޮޅާ. އަދި ރަޓަށް އެއްވެސް ފައިދައެއް ލިބެނެ ފަދަ މަސައްކަތެއް ހޮރައިޒަނުން ކެރެމުން ނުވެނެ ކަމާއި، އެހެއި ބޮޑެ ބިމެއްގެ ރަޑުން އެފަދަ ގޮތަކަށް ދިން ދިނުމަކު ހޯޑެއްދޫ ދަޑުވެރިކަން ހަލީކޮށްލީ ކަމެއް ކަމަށް ގިނަ ބައިކެނެ ދެކެ. އެންމެ ބޮޑު ކަމަކު ފެނަގޮޑުވުމާ ހޮރައިޒަނާ ހެދުމުގެ ސަބަބުން އަހަންނަށް މި ދަޑު ހެދުމާ ވެނަވަރު ކަމެއް ނޫން. އަހަންނަށް މިރިހެއް ޖަހާ އަރުވަންނު ބޮޑު ވަކަރު ވަހުއްޓަ އޭމައްތަ އަރުވަން އަހަންނަށް މިރިހެއް ޖަހާ ސެދުވެންނު. ބަރުބަރު ޑިފޭވެންނު މަރި. ކިއުކަމްބަސް ދެއްޔާ ހަލާހިކެ. ހޯޑެއްދޫއަކު ތެއްޔެ ވައްތަރެއްގެ ދަޑުވެރިކަން ކެރަން ރަޓަކަށް ވެފައި، ދަޑުވެރިންނަށް ދިމާވެނެ މިފަދަ މައްސަލަތަކަށް އަވަސް ހައްލެއް ލިބުމަކު އެރަޓު ރައްޔިތުންނާއި ކައުންސިލުން އެދެނެ ކަމެކެ. މިކަމަށް ހައްލެއް ހޯމަށްޓަކައި މިރަޓުގެ ކައުންސިލުން އެންނު އިންޑިއާގެ ކެރެލާ ސްޓޭޓާއެކު އެމްއޯޔޫގެ ސޮއިކެރުމުގެ މަސައްކަތެއް ކެރަމުން. އަދި މި މަސައްކަތުގައި ފިޝަރީޒް މިނިސްޓްރީއާއި ޑިޒާސްޓަރ މެނޭޖްމަންޓް ގުޅީގެން މިކަމަށް ވީހޭސް އަވަހަކަށް ހައްލެއް ގެނެންނޭ ކަމަށް ކައުންސިލްގެ ރައީސް ވެންނު ވިދާޅުވެފައި. ދަނޑުވެރިންނަށް ހުއްޓި ގޮންޖެހުންތަކަށް ބަލައިލަން ފައްތަކަމަކު ދަނޑުވެރިން ކެރަން ސަރަހައްދު ފެނަގޮޑުވުމުގެ މައްސަލައަށް. ދެން އާންމު ހަމަ ނޯމަލްކޮށް ހަމަ ވާރޭ ވެހިލީފައި ހުންނަ ހަތަރު ފަހަރަކަށް ގަޑިއިރަށް ވާރޭ ވެހިލަން ވެހިލަން ސަރަހައްދާއި އެއްކޮށް ބޭގަ. ކަކަނޑަކަށް އެތާނގެ ފޫޓަކަށްޓެއް ބޮނޑެކޮށް ލޮނެ ކަކަނޑަ 18 އިންޗާއި ފޫޓާ ދެމެދުގެ ފެން ބޮޑު ބަވޭ. ހޯޑެއްދޫގެ ރައްޔިތުންނުގެ އުއްމީދަކު އިހު އޮތަކާލެ ދަޑުވެރިކަމެއްގެ ރަޓު ތީގެން ވޭނެ ކާލެ ގޮތަކަށް ވުމާއި، ދަޑުވެރިން އުފައްދަނެ ތަކެތި ފަސޭހަކަމާއެކު ވިއްކެންނޭ މަގަށް ތަނަވަސްވެގެން ގިޔުމާ. ހަމަ އެހެން، ދަޑުވެރިންނަށް ދިމާވެފައިވެނެ މައްސަލަތަކަށް ސަރުކާރުގެ ކަމާބެހެނެ ފަރާތްތަކުން އަވަސް ހައްލެއް ހޯދިނުމަކު އެރަޓު ރައްޔިތުންނުގެ އިތިރަށް މުޅި ގާފްތާލުގެ ރައްޔިތުންނުގެ އުއްމީދެކެ. މި ހިސާބުން ރިޕޯޓާ ނިމުންނު. ރިޕޯޓާ އަޑޭހިތީ ވަރަށް ބޮޑުން ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް. މި މިހިސާބުން މި ހަފްތާގެ ހަފްތާ ހަބަރު ނިމުނު. މިއަންނަ ހަފްތާސް ގާފްތާލު އަތޮޅެން އަލެ ހަބަރުތަކާއެކު ބައްދަލުވުމުގެ އުއްމީދުގައި ވަކިވެލަންނެ. ތެއްހެ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް.